ทีเด็ด โอ้ พี่น้องเบิ่งนี่ครับผม เบิ่งนี่นะ นี่ นี่ พี่น้องเบิ่ง โอ้ อีหยังมาอยู่นี่บ่เนี่ย ฮะ โอ้ ป๊าโถ โอ้ โอ้ อีกตัวหนึ่งพี่ พี่ นี่ครับผม โอ้ โอ้ ป๊าโถ กุ้งมังกรเกยตื้นครับผมนะ มันน้ำทะเลมันลงนะ นี่ พี่น้องเบิ่งนะ น้ำทะเลมันลงครับผม โอ้ มันค้างอยู่จั่งซี้เลยบ่ ฮะ โอ้ สดๆ เลยพี่น้องนะ บ่ต้องอีหยังมากมายดอก ซาชิมิครับผม ไป นี่ครับผม พี่น้องเบิ่ง ซาชิมิแบบสดๆ ก่อนเกยตื้น โอ้ มันลง สงสัยมันลงอัน ไปน้ำทะเลบ่ทันนะพี่น้อง บ่ต้องอีหยังมากมายดอกเนาะ กินยากจักหน่อยเด้เนี่ย โอ้ เบิ่งดูพุ้นนะ เอา เบิ่งดูพุ้นนะ เนื้อพี่น้องเอ้ย เป็นเส้นอยู่ กินสดๆ เฮ็ดแบบพอดีคำ อ้อเจาะ เบิ่งดูพุ้นนะ เนื้อเป็นแซ่บแท้วะ ทีเด็ด โอ้ หวานโคตรๆ อ่ะ สดมาก ป๊าโถ อันนี้เย็นๆ นะ เดี๋ยวพี่น้องสิถามพี่จ้าว่าพี่จ้าบ่คาวบ่ คาวเดียวเบิดแล้ว เบิ่งดูนะ อื้อหือ เนื้อแบบเด้งกรอบ เจ็ดตี เจ็ดตี ยังบ่ตายนะ อู้ อู้ ป๊าโถ พี่น้องเบิ่งครับผม เป็นริ้ว เป็นริ้วอยู่ครับผม บ่ต้องอีหยังมากมายดอก อื้อหือ ช่ำๆ เลยครับผม เดี๋ยวหัวนะครับผม เดี๋ยวไปต้มจ้ำซดนะ เบิ่งไข่มัน บ่ต้องอิหยังมากมายนะครับ พบกันมื้อหน้าว่าพี่จ้ายพาอิหยัง พาพี่น้องมาหาอิหยังสดๆ นะครับ บนทะเลนะฮะ เดี๋ยวพี่จ้ายจะไปเก็บหอยแครงต่อนะครับ บ่ต้องอิหยังมากมายดอก ไปพี่น้อง เลิกกัน